మనం చేసే ఐటమ్ ఏంటి? దొండకాయ ఫ్రై అండి. దానికి కావాల్సిన పదార్థం దొండకాయలు, ఆనియన్స్, తాలింపు సామాన్లు, సాల్ట్, గరం మసాలా, పసుపు, ఎండుమిర్చి, కారం, కరివేపాకు, ఆయిల్. ముందుగా తాలింపు సామాన్లు అండి. ఎండుమిర్చి, కరివేపాకు, సన్నగా తరిగి పెట్టుకున్న ఆనియన్స్, మనం దొండకాయలు పచ్చి వేసుకొని వేపించుకోవచ్చండి. ఫాస్ట్గా అయిపోవాలంటే ఉడకబెట్టుకొని ముందుగా పక్కన పెట్టుకోవాలి. నేను ఉడకబెట్టుకొని పక్కన పెట్టుకున్నాను ఫ్రైకి. చిటికెడు పసుపు అండి, చిటికెడు కారం అండి. ఎండుమిర్చి వేసుకున్నాం కాబట్టి లైట్గా కారం వేసుకుంటే సరిపోతుంది. చిటికెడు గరం మసాలా, తగినంత సాల్ట్ అండి, ఒక 2 minutes మూత పెట్టుకుందామండి. చూద్దామండి వేగినాయో లేదో. కూడా దగ్గరగా అయిపోయింది, బాగా వేగిపోయింది దొండకాయలు. మనం ముందుగా ఉడకబెట్టుకొని పక్కన పెట్టుకొని వేడిలో వేపించుకుంటే ఫాస్ట్గా అయిపోతుందండి ఐటమ్ 5 minutesలోనే. పచ్చి వేపించుకుంటే టైం ఎక్కువ పడుతుంది. ఉదయం మాట లంచ్ పిల్లలకి లంచ్ చేసినప్పుడు ఇలా ఉడకబెట్టుకొని పక్కన పెట్టుకొని ఫాస్ట్గా దొండకాయ ఫ్రై చేసుకోవచ్చండి. స్టవ్ ఆపేసుకుందండి. ఇదండి దొండకాయ ఫ్రై.